ప్రైజ్ ద లార్డ్. యెహోవా నామమునకు స్తుతి కలుగును గాక. పవర్ ఆఫ్ ప్రైజ్కి మిమ్మల్ని ప్రేమతో జ్ఞానయుక్తమైన మాటలు వినుటకు ప్రేమతో ఆహ్వానిస్తూ ఉన్నాను. ఈ దినం పరిశుద్ధాత్మ దేవుడు మనతో మాట్లాడుచున్నాం. ఆయన యొక్క వాక్కు సామెతల గ్రంథము 14వ అధ్యాయం 10వ వచనం. ఎవని దుఃఖము వాని హృదయమునకే తెలియను, ఒకని సంతోషములో అన్యుడు పాలివాడు కానేరడు. ఎవరి మనసులో ఉన్న బాధ వాళ్ళకే తెలుస్తుంది, ఎవరి కన్నీరు వారికి తెలుస్తుంది. అంటే ఒక వ్యక్తి లోపడున్న ఆ బాధ, వేదన, కష్టము మరొకరికి అది అర్థం కాదు, మరొకరికి అది తెలియదు. అలాగే సంతోషంలో కూడా ఎవరి సంతోషము వాళ్ళు అనుభవిస్తూ ఉంటారు. అన్యులు ఎరగని వారు ఆ సంతోషములో పాలివారు కాలేరు. కానీ ఎవరి దుఃఖము వాని హృదయానికే తెలుసును అన్న మాట మాత్రం అది మనుషులలో ఒకరి యొక్క దుఃఖము ఇంకొకరికి అర్థం కాదు, ఒకరి యొక్క బాధ మరొకరు అర్థం చేసుకోలేరు, దాన్ని గ్రహించలేరు, ఏ విధంగా కూడా దాన్ని తీసుకోలేరు. కానీ లోపల అంటే ఒక మనిషి అవతల వ్యక్తి హృదయంలో ఉన్న దానిని దేనిని గ్రహించలేకపోవచ్చు. కానీ సర్వశక్తుడైన దేవుడు, సర్వకృపానిధి అయిన దేవుడు ఆ హృదయంలో ఉన్న బాధ ఏంటో, దుఃఖమేంటో, వేదన ఏంటో అన్నీ ఎరిగిన వాడు ఆయన. ఆయనకు సమస్తము కూడా తెలుసు. ఆయన ఆ దుఃఖాన్ని ఎలా నివారించాలో కూడా తెలుసు. ఆ దుఃఖము నుండి వారిని ఏ విధంగా బయటకు తీసుకుని రావాలో వారికి తెలుసు. ఏ విధంగా వారిని ఆదరించాలి, ధైర్యపరచాలి, వారిని సంతోషపరచాలి అనేది దేవునికి మాత్రమే తెలుసు. సో మనుషులు ఒక్కొక్కసారి మన హృదయాన్ని, బాధను, కష్టాన్ని, దుఃఖాన్ని అర్థం చేసుకోలేకపోవచ్చు. కానీ దేవుడు ఎంత గొప్ప దేవుడో, ఎంత కృప కలిగిన దేవుడో. ఆయన మన హృదయాలను కట్టే దేవుడు. మా హృదయంలో ఉన్న వేదనను గ్రహించగలిగిన దేవుడు. ప్రతి విషయంలో ధైర్యపరిచి బలపరిచే దేవుడు ఆయన. ఆయన మనకున్నప్పుడు, ఆయన మనం కలిగి ఉన్నప్పుడు ఇక ఏ విధమైన ఎవ్వరూ అర్థం చేసుకున్నా చేసుకోకపోయినా ప్రతి విషయంలో చూచుచున్న దేవుడు, సమస్తము ఎరిగిన దేవుడు. ఆయన ఆదరిస్తారు, ధైర్యపరుస్తారు. బాధ నుంచి ఆయన అంటే కావలసిన ఉపశమనాన్ని కలిగిస్తూ ఉంటారు. కాబట్టి ఈ సమయంలో నా దుఃఖాన్ని, నా వేదనను, నా మనస్సును, నా హృదయాన్ని ఎవ్వరు చూడరు, ఎవ్వరు పట్టించుకోరు, నా బాధ వారికి అర్థం కావట్లేదు అని అనుకుంటాం కదా. సరి ప్రభువు అంటూ ఉన్నాడు, నేనున్నాను కదా. మీ హృదయంలో ఉన్న దుఃఖాన్ని, వేదనని తీయడానికి నేను చూచున్న దేవుణ్ణి. మీ ప్రతి విషయము నేను గమనిస్తూ ఉన్నాను. నేను మీకు తోడై ఉన్నాను. నేను మిమ్మల్ని ఆదరిస్తాను, ధైర్యపరుస్తాను, ఓదారుస్తాను. మీ దుఃఖము, మీ హృదయము నాకు తెలుసు, నేను చూస్తూ ఉన్నానని సర్వశక్తుడైన దేవుడు మాట్లాడుతూ ఉన్నాడు. సో ఆయనకు కృతజ్ఞతాస్తుతులు చెల్లించుదాం. సకల ఆశీర్వాదములకు కారణభూతుడా మా యెహోవా, పరిశుద్ధుడా, నీకు స్తోత్రాలయ్యా. ఎవని దుఃఖములో వాని హృదయానికే తెలుసును. అవతల వ్యక్తి మమ్మల్ని అర్థం చేసుకోలేకపోయి ఉండొచ్చు, కానీ నాయన సమస్తమును ఎరిగిన దేవుడు తండ్రి. నాయన మనుషులు ఒకవేళ పట్టించుకోవచ్చు, పట్టించుకోకపోవచ్చు. మనుషులు బాధను అర్థం చేసుకోలేకపోవచ్చు, కానీ మీరు గొప్ప దేవుడుగా ఉన్నారయ్యా. మీరు చూచుచున్న దేవుడు. ప్రతి హృదయంలో ఉన్న దుఃఖము, వేదన, నలుగుడి మీరు చూస్తూ ఉన్నారు నాయన. న్యాయాధిపతివైన దేవుడు, మీ కళ్ళు మేము కప్పలేము, మా హృదయాన్ని మీ నుండి మేము దాచుకోలేము. ప్రభువా, మీరు మా హృదయాలను, అంతరింద్రియాలను పరిశీలించే దేవుడు,
పరిశోధించి పరీక్షించు దేవుడు ప్రభువా. మీకు సమస్తమును మీకు తెలుసు దేవా. మీ కార్యాలు జరిగిస్తూ ఉన్నారు. ఎవరు దుఃఖంలో ఉన్నారో, ఎవరు వేదనలో ఉండి ఉన్నారో, నా బాధని ఎవరు అర్థం చేసుకోరని లోపల కృంగిపోతూ ఉంటారో, వేదన పడుతూ ఉంటారో, నాయన మీరు అర్థం చేసుకుంటూ ఉన్నారు. మీకు సమస్తము తెలుసు ప్రభువా. మీరు ఆదరించేవారు, ధైర్యపరిచేవారు, బలపరిచేవారు మీరై ఉన్నారు. కాబట్టి ఈ బిడ్డలను ప్రభువా, ఎవరు ఈ పరిస్థితిలో ఉండి బాధపడుతూ ఉన్నారో అట్టి బిడ్డలందరి కొరకును ప్రార్థిస్తూ ఉన్నాం. థ్యాంక్ యూ డాడీ. మీ ఆదరణ, ధైర్యము, ఓదార్పును వారికి అనుగ్రహిస్తూ ఉన్నారు నాయన. వారి యొక్క పరిస్థితి అంతా మీరు ఎరిగిన దేవుడు తండ్రి. మీరు కృప చూపిస్తూ ఉన్నారు. దుఃఖమునకు బదులుగా ప్రభువా ఆనందాన్ని, సంతోషాన్ని ఇచ్చుచున్న దేవుడు ప్రభువా. నాయన లోకములో తండ్రి మీకంటే గొప్పవారు ఎవ్వరూ లేరయ్యా. మీరొక్కరుంటే చాలు ప్రభువా. నాయన ప్రతి విషయంలో మీరొక్కరు చాలు దేవా. ఆ విధమైన ధైర్యము, ఆదరణ నాయన బిడ్డలకు అనుగ్రహించి మీ కృపలతో నింపుమని మహిమ, ఘనత, ప్రభావాలు మీకు అర్పించుకుంటూ యేసు శ్రేష్టమైన నామమున స్తుతించి ప్రార్థించి పొంది ఉన్నాము తండ్రి. ఆమేన్, ఆమేన్. గాడ్ బ్లెస్ యూ. దేవుని కృప మీకు తోడేయండును గాక. ఇతరులకు షేర్ చేస్తూ ఉండండి, సబ్స్క్రైబ్ చేయండి. ప్రభు కృప మీకు తోడుగా ఉంది. ప్రభు మీ హృదయాన్ని చూచారు, మీ దుఃఖాన్ని చూచారు. ఆయన మిమ్మల్ని ధైర్యపరిచి బలపరుస్తూ ఉన్నారు. గాడ్ బ్లెస్ యూ. మీ ప్రియ సహోదరి షారోన్ సువార్తరాజు. షలోమ్.